ދަރިފުޅާ، ކްލާސް ފެށޭ ގަޑި ޖެހެނީ، އަވަހަށް އާދޭ. ތިކުދިންގެ ގަޑި. އައްސަލާމް ޢަލައިކުމް. ކޮބާ، މިއަދުގެ ފިލާވަޅާގެން ބައްދަލުކޮށްލީ ޝަހޫ އާންޓީ، ހައްވަ އާންޓީ، އަދި އާސިމާ އާންޓީ. މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ހުރިހާ ކުދިން ހިނގާބަ އާންޓީމެންނާއެކީ ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ތިކުދިންނަށް އާންޓީމެން ލައިގެން ހުރި ހެދުން ރީތިތަ؟ މިއަދު އާންޓީމެން މިއުޅެނީ މުޅިން އާ ޔުނިޓެއް ފަށަން ވެގެން. މިއަދު އާންޓީމެން ކިޔަވާލަދޭނީ ހެދުން ޔުނިޓް. މި ފިލާވަޅު ނިމިގެން ދާއިރު ތި ހުރިހާ ކުދިންނަށް ހެދުމުގެ މުހިއްމުކަން އެނގިގެން ދާނެ. އަދި ހަމަ އެއާއެކު ތަފާތު ވަގުތުތަކުގަ މިކުދިން ބޭނުންކުރަނީ ކޮންކަހަލަ ހެދުމެއްކަން ވެސް އެނގިގެން ދާނެ. މިއަދުގެ ފިލާވަޅުގަ އަޅުގަނޑު ކާމިޔާބު ދަރިވަރަކަށް ވާނީ ހެދުމުގެ މުހިއްމުކަން ބުނެދިނުމުން އަދި ތަފާތު ވަގުތުތަކުގަ ލާ ތިން ހެދުމެއް ކުރަހާ ކުލަޖައްސާލުމުން. މިހާރު ހުރިހާ ކުދިންނަށް ވެސް އެނގިގެން ހިނގައްޖެ ދޯ މިއަދުގެ ފިލާވަޅު މިކުދިންނަށް ހާސިލްވާނެ މިންވަރު؟ އަސްލު ހެދުން ލަނީ ކީއްކުރަންތަ؟ ހިނގާބަ އެހެން ކުދިންގެ ޖަވާބުތައް ބަލާލަމާ. އަޅުގަނޑުމެން ހެދުން ލަނީ އައުރަ ނިވާ ކުރަން. އަޅުގަނޑުމެން ހެދުން އަޅަނީ ރީތިވާން. ވަރަށް ރަނގަޅު. ޝަހޫ އާންޓީ ބުނެބަ، ޝަހޫ އާންޓީ ކީއްކުރަންތަ ހެދުން ލަނީ؟ ޝަހޫ އާންޓީ ހެދުން ލަނީ އާރިމްއާ އާރިޝާ ދެ ކުދިން ބުނި ފަދައިން ރީތިވާން، އައުރަ ނިވާކުރަން، އަދި ހޫނަށާއި ފިނިން ސަލާމަތްވާން. ވަރަށް ރަނގަޅު. މިހާރު ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެ ދޯ ހެދުން ލަނީ ކީއްކުރަންކަން؟ ހެދުން ލަނީ އައުރަ ނިވާކުރުމަށާ، ފިނިން ސަލާމަތްވާން، އަދި ހޫނުން ވެސް ސަލާމަތްވުމަށްޓަކާ، އަދި ރީތިވާން ވެގެން. ހިނގާބަ ހުރިހާ ކުދިން ވެސް އައުރައަކީ ކޮބާކަން ދެން ބަލާލަމާ. ކޮއްކޮމެން ނިވާކުރަން ޖެހޭނެ މޫނާ ދެއަތްތިލަ ފިޔަވާ ހުރިހާ ތަނެއް. ކޮއްކޮމެން ނިވާކުރަން ޖެހޭނީ ފޫޅާ ކަކުލާ ދެމެދު. މިހާރު ހުރިހާ ކުދިންނަށް ވެސް އައުރައަކީ ކޮބާކަން ވަރަށް ރަނގަޅަށް އެނގިގެން ހިނގައްޖެ ދޯ؟ ހައްވަ އާންޓީ، އާންޓީއަށް ހީވާ ގޮތުގަ ހުރިހާ ކުދިން ވެސް އެކި ވަގުތުތަކުގަ ތަފާތު ހެދުންތައް ލާނެ. ހިނގާބަ އާންޓީމެންނާއެކު މިކުދިން ލާ ހެދުންތައް ބަލާލަން ދަމާ. އަޅުގަނޑުމެން ނިދަން ލަނީ ގަޔަށް ދޫ ފަސޭހަ ހެދުން. މިއީ ކޮއްކޮމެން ހެދުން ލާ ހެދުން. ކޮއްކޮމެން ޤުރުއާން ކިޔަވަން ދާއިރު ލާނީ މިކަހަލަ ހެދުން. މިއީ ކޮއްކޮމެން ކުޅެން ދާ ހެދުން. މިއީ ކޮއްކޮމެން ހަވީރު ގަޑީ ލާ ހެދުން. އަޅުގަނޑުމެންގެ ބައްޕަ އޮފީހަށް ދަނީ މިކަހަލަ ހެދުން ލައިގެން. ވާރޭވެހޭ ދުވަސްދުވަހު ކޮއްކޮމެން ލާނީ މިކަހަލަ ހެދުން. ކޮއްކޮމެން ޕާޓީއަށް ދަނީ މިކަހަލަ ހެދުން ލައިގެން. މިއީ ތަންތަނުގެ ބޮޑެތި މީހުން ލައިގެން އުޅޭ ހެދުމެކޭ. މިއީ ކޮއްކޮމެންގެ ދިވެހި ހެދުން. އަހަރު ކޮއްކޮމެން ހެދުން ލަނީ ހާއްސަ ދުވަސްދުވަހު. މިއީ ކޮއްކޮމެން މޫދަށް ދާއިރު ލާ ހެދުން. މިއީ ކޮއްކޮމެންގެ ޔުނީފޯމް. މިއީ ކޮއްކޮމެންގެ އެކްޓިވިޓީ ޔުނީފޯމް. މިއީ ސިފައިންގެ ބޭބެމެން ލާ ހެދުން. މިއީ ނަރުސް ދައްތަމެން ލާ ހެދުން. ލިބާސް، ކަނޑިކި، އަރިފެޅި މެޑިއާއި ފޮށާ، ކޯޓް އަދި ފަޓްލޫން، ސިފައިންގެ ހެދުން، ނަރުސް ހެދުން، ހަވީރީ ހެދުން، ޓީޝާޓާއި މުންޑު، ގަމީހާއި ފަޓުލޫން، ވިއްސާރަ ކޯޓު. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލާ ވަގުތު ޖެހިފަ. މިއަދުގެ ފިލާވަޅުން މިކުދިންނަށް އެނގިގެން މިދިޔައީ ހެދުމުގެ މުހިއްމުކަމާ، ތަފާތު އެކި ވަގުތުތަކުގަ ބޭނުންކުރާނެ ހެދުންތައް. އަދި އެބަޖެހޭ މިކުދިން އާންޓީއަށް ކުޑަކުޑަ ކަމެއް ކޮށްލަދޭން. މިކުދިން މި ފިލާވަޅުން ދަސްވި ތިން ވައްތަރެއްގެ ހެދުން ކުރަހާފަ، ކުލަޖައްސާފަ، އަދި ފޮޓޯއެއް ނެގުމަށްފަހު އާންޓީއަށް ފޮނުވާލަދޭންވީ. އަންނަ ހަފްތާވެސް މުޅިން އާ ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އާންޓީމެން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.